Guru Charanam, Sadguru Charanam, Bhavaharanam. Guru Charanam, Guru Charanam, Sadguru Charanam, Bhavaharanam. Guru Charanam, Guru Charanam, Sadguru Charanam, Bhavaharanam. Guru Charanam, Guru Charanam, Sacharishi Charanam, Bhavaharanam. Achito dharanam, achita sharanam, karuna bharanam, guru charanam. Kalimala haranam, papaya haranam, prasanti dayaka guru charanam. Guru charanam, guru charanam, sadguru charanam, baba charanam. Guru charanam, baba charanam. Sacharishi charanam, baba charanam. Sri Guru Nada, Jaya Guru Nada, Satya Ananda, Sat Guru Nada. Sri Guru Nada, Jaya Guru Nada, Satya Ananda, Sat Guru Nada. Sri Guru Nada, Jaya Guru Nada, Satya Ananda, Sat Guru Nada. Sri Guru Nada, Jaya Guru Nada, Satya Ananda, Sat Guru Nada. Dina Rakshaka, Jaya Guru Nada, Dina Poshaka, Sat Guru Nada. Achita Rakshaka Jaya Guru Nada, Ananda Prada Sadguru Nada. Achita Rakshaka Jaya Guru Nada, Ananda Prada Sadguru Nada. Jaya Guru Nada, Satya Ananda Sadguru Nada. Guru Nada, Jaya Guru Nada, Satya Ananda Sadguru Nada. Jai Sadguru Maharaj ki. Rama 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 Nama Tarakam. Rama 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 Nama Tarakam. Rama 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 Nama Tarakam. Krishna Vasudeva Bhakti Mukti Dayakam. Rama Krishna Vasudeva Bhakti Mukti Dayakam. Rama Krishna Vasudeva Bhakti Mukti Dayakam. Dattatreya Samarambham Ramanacharya Varudaishwarudai Mahamahimudai Pradurbhavasthana Samvarana Kridenudai Visaitayutudai Antargata Jyotiyai Parameshti Pramukhamaradudam Prabhambaramundu Dustaramargam Unati Yatiruharikim Tatvadvinai Murupyadan Satyananda Maharivisevitanija Sripadam Teruham Satta-anandara-topa-brahmita-tira-dvaitam prasantam sivam Tvamarajya-tarantiko-shpadam-vaprajna-bhava-bhinshanat Swami-chandra-kala-kala-bhagavan-sri-tarakadhiswara Paranyam-rita-vajinat-paryam-ni-kandoi Atyutra-samsara-bhava-hita-rimmana-maya-vishmat-vahara-kanyam Paratara-nera-bukhe-tuta-dam-lumakka-nipala-nera-varan-nera-bukhe-tya-mukti-jagadamba Tara-te-sangana
सत्यानंद आश्रम लो ज्ञान मंदिर लो ये शरण लो सद्गुरु भगवान सत्यानंद महाराज वर करि समस्त मन तो भय तपस्वी देश और राम नाम देश को समाधि जल वैरणी के आगत मनोड़ी भागवत प्रवचन देश को अदृष्ट नारायण नमस्कृत्य नरंते नरोत्तम देवी सरस्वती व्यासम ततो जयं कीर्तयेत् कृष्णं तमोदत्राक्षं पुण्यश्रवण कीर्तनं वासुदेवं दिव्यं नमामि नारायणं हरिं मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपादमहं वन्दे परमानन्दमाधवं श्रीकृष्ण यदुभूषण नरसद शृङ्गाररत्नाकर लोकद्रोहि नरेन्द्रवंशदानालोकेश्वर देवतानीकब्राह्मणगौणाभ्यहरण निर्वाणसन्धायका नीपुन्मृगजतुम्पदे भवतनित्यानुकम्पानिः నారదమహర్షి ఆ వేదవాదంత శ్రోతకుమారుడిగా ఉన్నప్పుడు చాతుర్మాస్య దీక్షలో పెద్దల దగ్గర సత్సంగతం చేసి భగవత్ కథలు వినిగడిగానే చాలా నియమంగా భక్తి శ్రద్ధలతో వాళ్ళు సేవ చేస్తే వాళ్ళు పరమాత్మ తత్వాన్ని ఓం నమో భగవతేభ్యం పురుషాయ మహాత్మ ఓం నమో భగవతేభ్యం వాసుదేవాయ ధీమహి ప్రజ్ఞమ్యానువృద్ధాయ నమస్సంకర్షణాయ అని ఉపదేశిస్తే ఆయన మంత్రం చేసుకుంటూ అలా పోతే పరమాత్మ ఒకటోటి కనపడ్డాడు మళ్ళా అదృశ్యమయ్యాడు. ఈయన ఇంకా ఏడుస్తూ ఉంటే చెబుతున్నాడు, ఏ కుమారతో ఈ జననమ్ముల నన్ను కాదవు నీవు కామక సత్వం నిర్మూలిత తమ్ముడైన నీకు కోరికి కొనసాగుటకై నిజమూర్తి చూపులే నా వలని కొరికి ఊరకపోదు విడిపించు దోష పుణ్యములను తక్షేమక్షేమం పుట్టును వైరమ పాలన పతనాలు బట్టి బాలగదుంటే నాయను కనుకు నీ మది నా పాయదు జన్మాంతరమున బాలక నీ కాయం మొదటికి మీదట మా అనుమతి పుట్టగలవు భక్తులవై. ఏ బిడ్డ వాడు మంత్రం ఇచ్చారు దాని మీద భక్తిని కోరడం కోసం నేను దర్శనమిచ్చా, నువ్వెంత కాదు తెలివాడు, కామక్రోధాదులని ఎవరు నాశనం చేయడో అటువంటి వాడు నన్ను కనలేడు, కాబట్టి జన్మాంతరం తపస్సు చేయి, మీరు నా ఎందుకు భక్తి వలన నీకు కాలుపుణ్యములన్నీ నశించిపోతాయి, నీవు మీదటిని మరుజన్మలో నా అనుగ్రహమాన పొగుతావు, అదే బ్రహ్మమాన పుత్రుడుగా పొగుతాడు నారదుడుగా. అందువలన నీవు తీర్థపాదుడైన దేవుండు విష్ణుండు తన చరిత్రమే తగిలిన వాడ చీరబడ్డవాని చెరువులనే తెంచి కనుడు నా మనమున కానవచ్చు విని సంసారం పనుమనని ధృవమునికి కర్మ వాంఛలకే వేదన పొందెడు వానికి విష్ణుని గుణవర్ధనము చెప్ప సుముని ఇంద్రా. ఈ సంసారంలో ఈ కర్మచక్రంలో ఉండేటువంటి జీవుడు ఉద్ధరింపబడాలంటే పరమేశ్వరుని యొక్క భగవంతుని యొక్క పాదారణము ఎందు అకుంఠితమైనటువంటి భక్తి ఉండవాలయ్యా. అలాగ ఆయన యమనయమాది యోగముల ఆత్మ నియంత్రితమై కామరోషముల ప్రచోదితంబగు శాంతి వహింపదు విష్ణు సేవకే క్రమమున శాంతి గైకొలిన కైవడి నా శరీర జన్మ కర్మముల రహస్యమెల్లమునాటి నీవు కోరినను. నాకు చెప్తున్నాడు లేదు భగవానుడు, అయ్యా ఎన్ని యోగాలు చేసినా ఎన్ని యాగాలు చేసినా ఎన్ని సాధనలు చేసినా భగవంతుని ఎందు భక్తి అనేది అంతరించకపోతే భక్తి రసామృతం పడితేనే సంసార తాపత్రయాన్ని కలవకుండా దాన్ని ప్రమాణంగా నా జన్మ కర్మ రహస్యం నేను చెప్పాను.
చేసుకుంటూ సరళగా వెళ్ళిపోయాడు. అలా అంటున్నారయ్యా, ఆయన ఏం చేశాడు ఆ తర్వాత వ్యాసుడు? ఈశ్వరాధీనమయాతమైన జీవన సంసారమని జీవన మాయచేత మహిత్తుండే గుణవ్యతిరిక్తుండూ మాయాసంగతిని తాను త్రిగుణాత్మకమని అభిమానించుకుంటూ త్రిగుణత్వాభిమానమైన కర్తయు భర్తయు అని అనర్థము ఉండు అని ఐదు అనర్థములకు నారాయణ భక్తి యోగము కానీ ఉపజమనము వేరొకటి లేదని నిశ్చయించి వ్యాసుడు సంసార చక్రం కామప్రదాలు యొక్క వేగం ఇవన్నీ నశించాలంటే నారాయణ పాదపత్రం భక్తి ఒకటే మార్గం అని పని. అవనే చక్రంలో ఏ పురుషుడే ఆమ్నాయమును విన్న మాధవుపై లోకశరణ్యుపై భవములం తప్పింపగా కాదు భక్తి విశేషం జనించు అట్టి భువనక్షేమం కరంపైన భాగవతామ్నాయం పాదరాయణుత కల్పించలే గొప్ప ఏ శాస్త్రము ఏ ఇంకే మానవుడికి సంసార చక్రం అంటే మనస్సు అనేటువంటిది విషయంలో ఇవ్వకుండా ఆత్మ తెరగా ఉండి భక్తితోటి జ్ఞానం జరుగుతుందో అటువంటి భాగవతామనాయం భాగవతం అనేటువంటి వేదాన్ని వ్యాస భగవానుడు చక్కగా నారదుడు చెప్పిన విధంగా రచించినాడయ్యా అనుకున్నాడు. ఆయనే రాస్తున్నాడు ఇప్పుడు భాగవతం అన్నింటి మోక్షార్థి సుఖునికే జరిగింది తర్కమైనటువంటి మోక్షం మూర్చుకునేటువంటి వాడు మూర్చు కాబట్టి చెప్పాడు. కాబట్టి శుకుడు తర్కమైన మూర్చు ఆయనకి భాగవతం అంతా చెప్పాడు. శివుడు నిర్వాణ తత్పరంలో సర్వోపేక్షమైన సుఖయోగి ఏమిటి భాగవతం కల్పించే అందరూ శ్రోతలు పెట్టాడు. దాన్ని ఎందుకు జరగడా భాగవతాన్ని వేరే ఎవరికి ఎవరికి చేయకుండా అని చెప్తున్నాడు. శివంకాశక్తి సుతమాలి ధీరుడు నిరపేక్షుడు ఆత్మారామునైన హరిభజన నిష్కారణ నటి చంద్రుదురు నారాయణ వట్టి వాడనయ చరిత్ర హరిగుణ వర్ణనరతుడై హరితత్పరుడైన పాదరాయణి శుభతత్పరతను పఠించే తెలియజద్వర మంగళమైన భాగవత నిగమం సిద్ధాంతాన్ని చెప్తున్నాడు. చెప్పడానికి ఆత్మాయ నిగ్రధాత్మక్రమాత్యూతగుణో హరి. కాబట్టి ఈ భాగవతం యొక్క ఈ మహత్తమైన శాస్త్రం ఇది భక్తియా భాగవతం శాస్త్రం నా బుద్ధియా టీకయా. కాబట్టి శబ్దానికి శబ్దానికి 26 అర్థాలు చెప్పినా 36 అంతరార్థాలు చెప్పినా సరే భక్తి లేకపోతే ఇది అరవుతుంది. భక్తి అంటే నిష్కామమైన ప్రేమ. ఏమిటి బోధక భద్ర చరిత్రము పాడుచుందురు అంటాడు జ్ఞాన మోక్షం అంటే కోర కోరి ఏం చేసినా బంధమే ఆ కోరిక తీరకపోతే దుఃఖం ఈ ఫలితం వచ్చేదాన్ని మళ్ళా జన్మ. కాబట్టి నిష్కారణంగా ఈశ్వరాధికం నేక్షయాకృతం భక్తి సాధకం చిత్తశోధకం అన్నారు రమణ భగవాను. కాబట్టి నేను చేసేటువంటి కర్మలన్నీ కూడా ఈశ్వర తనుమన ధనములు ఈశ్వరుడు అర్పించాలి. నువ్వు అర్పించాడు ఏ విధంగా ఆయనవే ప్రేట అనేది అందరి హృదయాలు సర్వత్యాహృదయాన్ని ఇష్ట క్షేత్రజ్ఞాతి మాం విద్ధి సర్వక్షేత్ర భారత. గీతలో హింసాలు భారతంలో హింసాలు భారతంలో హింసాలు పరమాత్మ అన్నిటి ఎందు ఉన్నాడు. ఒక్క మానవులు ఎందే కాదు, జంతువులు ఎందే కాదు, పక్షులు ఎందు కాదు, పండల ఎందు కాదు, పానుల ఎందు కాదు, కిరాతనంలో ఆయన లేనిది ఏమీ లేదు. మరి కొంచెం కూడా అంత ఆయనే అంతలో అంతటనే ఆయన ఎందు ఆయన ఎందు అంతటని దర్శించేవాడు యథార్థమైన యోగి అంటాడు. కాబట్టి ఇక్కడ ఒక
ఘటన దివ్యమైనటువంటి ఘటన. ద్రౌపదీ దేవి యొక్క ఆత్మరూపమే మనకి ప్రకటింపబడుతుంది. బ్రహ్మశ్రీరామగాత్రి మీద భూమి అపాండవ అవగాహన అత్యుధామ మహాక్రోధంతో చెప్పి ఆ అస్త్రాన్ని వదిలిపెడతాడు. వద్దని చెప్తాడు కృష్ణుడు, వ్యాధుడు వద్దని చెప్తాడు. అంశం లేకుండా చేయడం బ్రాహ్మణుడి పోటిష్టివాడి అన్నా చేస్తాడు. దుష్టచంద్రుడు ద్రోహిని చంపడానికే ఇంజనీ పుట్టాడు. అంటే తలకాయలు ఏంటేశాడు, అది తప్పేం కాదు. అలాగా శత్రువుని ఎలాగైనా వధించాలి అనేటువంటిది ఒక సూత్రం. ఆ విధంగా వాడు చంపితే కోపం పట్టి మొత్తం భూమి అపాండం అవగాహన బ్రహ్మశ్రీ నాకు అస్త్రం వేశాడు. దాన్ని ఉత్తమ్మ ఆయన తిరిగి ఆ అస్త్రం పోయి ఆచరికి ఈ పాండవులైనని ఏం చేయలేదనుకోండి. విష్ణు పరమాత్మ ఉన్నాడు. అలాగనే ఉత్తరాగర్భంలో ఉండేటువంటి పరీక్షితుని కూడా ఆ దీవిని కూడా మార్చి వేస్తున్నట్టుకున్న పరమాత్మ దాన్ని రక్షించాడు. అలాగా అనుష్టమాత్మ శరీరుడే రక్షించినటువంటి ఆ పరతత్వం ఎక్కడ విధానం పెట్టుకుంటూ వచ్చాడు కాబట్టి పరీక్షిత్తు అని ఒక పేరు. మరొక నిర్వచనంలో క్షీణించిపోయే వంశాన్ని ఉద్ధరించని మళ్ళా పరమాత్మ చేత వీళ్ళు బ్రతికింపబడ్డాడు కాబట్టి పరీక్షిత్తు అని రెండు రకాలుగా విత్పత్తులు ఉన్నాయి. అలాగా ఆయన భారతలో పర్పడ వచ్చాడు, పండితుడు, విషమించాడు, చచ్చిపోయాడు. అంతేత వీరు ఉప్పు పాండవులని దుష్టజంలోని అందమని అందరినీ ఒక అర్థమైన సార్ అధరత్వాలు చెప్పాడు. అది కూడా ఈశ్వరాజ్ఞ. అప్పుడు ద్రౌపది తన పిల్లలు అందరూ చనిపోయాడు ఆయన వలన అని అనుకుని ఏడుస్తూ ఉంటే గురువు అంటే చెప్పేదాన్ని కూడా ఆత్మధాన్ని అంటూ భీముడు పొందుగా చెప్తే భీముడు వల్ల కాదు అని కృష్ణార్జునుడు వారు రథం వేసుకుని వారి వెంట వెళ్ళారు. అప్పుడు ఆ బ్రహ్మచర్యనామకాస్త్రం ఉపసంహరింపబడ్డానికి అర్జునుడు కూడా బ్రహ్మచర్యనామకాస్త్రం ప్రయోగించాడు. ఇవి రెండు కూడా పర్వాయాన్ని సృష్టించినట్టుగా పోరాడుకుంటాయి. ఒక అస్త్రంతో ఒక అస్త్రం. అప్పుడు ఆయన వ్యాసాశ్రమానికి దగ్గరికి వెళ్ళబోయే ఇప్పుడుండే వ్యాసాశ్రమం కాదు, అప్పుడు వ్యాసం ఉండేటువంటి ఆశ్రమం. అక్కడ అశ్వత్థామ ఉన్నాడంటే భీముడు కూడా వెళ్తున్నాడు. భీముడు వెళ్ళబోయాడంటే అర్జును కృష్ణార్జునుడు అదంతా వెళ్ళారు. రే వాడు భయపడిపోయి మరి ఉన్న అశ్వరంగా అంతా పోయా అంటే శరణ పండుకుంటూ ఆయన ఉండేటువంటి వాడిని చూసి మారుపడంగానే అసమర్థులా సొత్తులా అస్త్ర విద్యలందేరని పిన్నపాపల వహించని సీధమం క్రూరుడై పాడుడ వీడు పాతకుడు ప్రాణభయం పెద్దడిని కావగా కృపామతి అర్జున పాపవర్జన. అంటే అర్జున వీడు భయపడినవాడు, అసరాత్రుగాడు చంపేడు, నిజమే నిద్ర పట్టుకుండేవాడని ఎవరిని మనం నమ్ముకూడదంటే ఈ ధర్మాలని వీడి తొమ్మిదంత వరకు కాపాడబడ్డాడు. వెనజనవాణి దాని ఉన్న వీరిలో వంజనవాణి నిద్రమై మనజనవాణి సౌఖ్యమున మధ్యముద్రాజనవాణి భద్రుడై పరచినవాణి సాధు జడ భావము వాణి కాముడు వాసర తినవాణి కామినుల చంపుట ధర్మము కాదు కరుణా. అంటే బ్రాహ్మణుడు అని భయపడేవాడు, శరణించినవాడు, అత్తా లేనివాడు వాడిని చంపకూడదయ్యా. అంటే అర్జునుడు వాడిని చంపకుండా వాడిని కట్టిదిద్ది ద్రౌపది ముందు పడేశాడు. ఇక్కడ ద్రౌపది ఇంతవరకు ద్రౌపది మహాశక్తిగా పద్దెనిమిది లక్షలు ఇంకా ఏ పక్షులు ఏ జంతువులు ఏం చెప్పిపోయాయో ఇదందరికీ కారణం శక్తి ప్రేరణమే అని అభిభవించింది యాజ్ఞశేలిగా యజ్ఞమండలం. శక్తిదేవి అంశాన్ని ఒకసారి చెబుతాడు చెప్తావుగా మహాతపస్సు చేసి మహాలక్ష్మి యొక్క అంశతో ఆమె ఈ విధంగా భూభరణ హరణార్థం పరమాత్మ పుట్టితే ఆమె పుట్టిందని
అలాంటి మహాత్ములు ప్రతికార చరిత్ర ఉండిపోయి ఉండేటువంటి ఆ తల్లి ఇక్కడికి వచ్చేసరికి అపార కరుణతోటి ఆత్మౌపమ్యంతో మరి తల్లి ఆయన సంబోధిస్తుంది అశ్వత్థామ మీ నాన్న దగ్గర ఈ పాండవుడు సకల అస్త్ర విద్యలు నేర్చుకున్నాడు. నువ్వు వాడి కొడుకు అంటే ఆత్మావైపుత్రి అవి నీవే చూడదు. నీకు దయ లేకుండా చిన్న పాపం నిరాశంకరయ్యా. భూసురుడలు బుద్ధిదయా వాతురుడలు శుద్ధ వీరభట దండోహేతరుడలు శిశుమారణం ఆతుర కృత్యం ధర్మమునే తండ్రి అటువంటి వాళ్ళని చెప్పడానికి నీ చేతులు అయ్యాను. బ్రాహ్మణుడివి చదువుకున్న వాడివి అస్త్రవిద్య అనే కొన్ని తెలిసిన వాడే యుద్ధనీతులు తెలిసిన వాడే అర్ధరాత్రి ఏం పని చేసేవాడిగా నీకు ఇవ్వని పనైనా ఇది అంటూ ఆత్మోపమ్యం ఇక్కడ చెప్తుందని నిన్ను కట్టి తెచ్చి పెట్టేశాడు అంటే నీ సచ్చినట్లయితే కృష్ణార్జును ఈ మాటనే ఆనాడు ఎక్కడున్నారో మీ అమ్మ నేను పుత్రశాతం తల ఏడుస్తూ